এই কিংবদন্তি সমর্পণের, শ্রদ্ধার এই কিংবদন্তি ত্রিপুরার। কবে আসছেন ত্রিপুরায়? অরণ্যের প্রাচীন প্রবাদ, ডাঙার বাঘ জলে নামলেও হিংস্র থাকে। বাঘ থাক না থাক, ভারতের আমাজন ছবিমুড়া এলে গা ছমছম করবেই। অবশ্য বিপদ থেকে রক্ষা করার জন্য স্বয়ং মা দুর্গা রয়েছেন এখানে। এই কাহিনী প্রকৃতির, এই কাহিনী নির্জনতা, এই কাহিনী লুকিয়ে থাকা বিস্ময়, এই কাহিনী ত্রিপুরার। কবে আসছেন ত্রিপুরায়? ঊনকোটি মানে 1 কোটির থেকে এক কম। কেন এমন অদ্ভুত নাম, তা জানতে হলে আসতে হবে এই পাথরের রাজ্যে। এখানে বিশাল বিশাল পাথরে খোদাই করা আছে দেবদেবীদের পৌরাণিক সব কাহিনী। ঊনকোটি আমাদের পূর্বপুরুষদের শিল্পী সত্তার উদযাপন, পাথরের মহাকাব্য। পাথরের এই জীবন্ত জাদুঘর ভারতীয় ভাস্করদের নৈপুণ্যের গল্প বলে, অধ্যবসায়ের গল্প বলে, ত্রিপুরার গল্প বলে। তাহলে আর দেরি কেন? কবে আসছেন ত্রিপুরায়? রাধাকৃষ্ণ জুয়েলারি নিয়ে এলো শারদীয়া স্বর্ণবাহার। বিশেষ অফার 25শে সেপ্টেম্বর থেকে 9 অক্টোবর 2024 পর্যন্ত। প্রতি গ্রাম সোনার গয়নার কেনাকাটায় 375 টাকা ছাড়, হীরের গয়নার মজুরিতে 100% ছাড়, রূপোর গয়নার মজুরিতে ও পরীক্ষিত গ্রহরত্নের মূল্যে 10% ছাড়। মেগা লাকি ড্রতে রয়েছে পাঁচটি স্কুটি এবং প্রতি কেনাকাটায় নিশ্চিত উপহার। শর্তাবলী প্রযোজ্য। প্রতিদিন খোলা থাকবে শোরুম। সবার সাদর আমন্ত্রণ। রাধাকৃষ্ণ। Khulumkha, Tripura hasteni joto lukurokno no Dhanteras tei Diwali ni kha kaham tei chibai yapharo. Dhanteras tei Diwali ni bagwi Swarna Kamal o offer chengwi rwjaknai 22 October ni simi 2nd November jora. Rangchak tei diamond ni bainao rijaknai dal bidal offer. Tai kotor khwlai chengjaknai diamond ni exhibition. O Dhanteras o Swarna Kamal Jewellers ni wngwi bumper lucky draw o 1 lakh rang mari ni diamond ni necklace, aboni logi mega lucky draw tei daily lucky draw bo tongnai. Joto manwi paimani logi o rangchak ni puisa logi o kwcham rangchak no swlaiwi kwtal hallmark gwnang kan manwi painani sep kaham tongnai. Dhanteras o norok jotoni nukhung chwngsacha wngthung, jotono Diwali tei Dhanteras ni kha kaham yapharo. Hambai. Chatini ter Dipaboli ni pohor bai sakno naithothok khe chithiwi tisadi kwtal design ni goina ganthi bai. Ma Kunjasri Jewellery haino hai tubui phaikha rangchakni naithothok kan manwi tei logi alaida offer. Gram thwgwi rangchago tongnai khoknwi ra jora khaiklaimung. Joto rangchakni goina ganthi ni sakao 25% khaiklaimung. Obono karwi bebak paimungni logi tongnai sokat. Obo bai paiyakho. Norokni bagwi tongo ruphaini kan manwini mojuri o 100% khaiklaimung. O offer norok mannai 25 October ni simi chengwi 1st November salmari jora. Haikhe tei tamo wansugwi tong, tei lerewi tabukno phaidi Champaknagar ni rangchakni phalnok Ma Kunjasri Jewellery o. Nikuma, Champaknagar Bazar, Assam Agartala Road, Poschim Tripura. Phone number 7005658734. Tei kisa kokduk number 7005317588. শ্যাম সুন্দর কোম্পানি জুয়েলার্স, চমক ভরা ধনতেরাস, 21শে অক্টোবর থেকে 2রা নভেম্বর পর্যন্ত। খুশির রোশনাইতে সানন্দ আহ্বানে সম্পদ ও ঐশ্বর্যের দেবী পা রাখুক আপনার ঘরে। 410 টাকা ছাড় প্রতি গ্রাম সোনার গয়না কেনাকাটায়, 100% ছাড় হীরের গয়নার মজুরিতে, daily lucky draw, স্বর্ণ মুদ্রা, মেগা ড্র, তিনটি স্কুটি। পাশাপাশি আছে সোনায় সোহাগা গয়না কেনার বিশেষ ডিসকাউন্ট স্কিম, পুরনো সোনার বদলে নতুন গয়না, একেবারে সহজসাধ্য দামে চোখ ধাঁধানো হীরের গয়নার সম্ভার, জিএসআই আইজিআই পরীক্ষিত গ্রহরত্ন। যে কোনো দোকান থেকে কেনা হলমার্ক গয়নার পরিবর্তে 100% সোনার মূল্যে নতুন গয়না। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, চমক ভরা ধনতেরাস, 21শে অক্টোবর থেকে 2রা নভেম্বর পর্যন্ত। সবার সাদর আমন্ত্রণ। শ্যাম সুন্দর company jewellers, 44 central road, কামান চৌমুহনী, ইউকো ব্যাংকের বিপরীতে, আগরতলা। আমরা প্রতিদিনই খোলা আছি। Khulumkha, ang Sunita Murasing. Norok jotono no lamsogo chini tabuksak jorani Kokborok koktwmao. Puilano phaidi nainai le ano tinini koktwma bokhorokrok. Kwrak sal sarigo BSF tei GRP thanani kwthalaijak chaitokmung bai khoroktham Bangladeshi no arrest khlaikha Agartala GRP thanani police. Khorokthamni bisingo khoroksa chwla tei khoroksa bwrwi, mung Mohammad Jalal Aladar tei Ruma Begum. Srang salo borokno dorbar nogo tisakha Agartala GRP thanani police. Srang salo Ananda Bazar Baridam amchaini kaisa twisao kwlaijak mankha risum kwrwi khoroksa borokni mang kwthwi, bini mung Bhanu Munda. Lai thangnai koktwi salni simi kwmajak tongmani a borok mang kwthwi manmani koktwma mankheno amchaio thangwi sogwikha Dharmanagar thanani police. Kwrak sal horo phereng kokjagwi thwikha bisi 37 umorni khoroksa borok, mung Biplab Das, tongthai Sabrum Bijoynagar Bortola amchaio. Patimungno twiwi amchai gwnangwi nukjakha khakhamung. Village Committee chongbarino bwskango tonwi srang salo Maharanini Twi Kiching kamio dal bidal bodol yakarwi 27 family ni 103 voters romkha IPFT bodolni bana. Bodolni bana yapharwi borokno lamjak sogwi naharkha IPFT ni Vice President Krishna Kanto Jamatia. Srang sal phungo Rongrongni nogo kiphilmani lamao Maruti van malkhung bai pherejagwi chokha bisi 4 umorni khoroksa chwraini langma, mung Dipto Biswas. Patimung srang sal phungo Belonia thanani Jorjoria amchaio. Rajakhor Agulino traffic free khlainani naharmungo srang sal diboro Bortola amchai berai naikha traffic SP Maniklal Das. Lamao bike, scooty eba malkhung parking khlainairokno kerongni lama twi saktharmung naharjaknai hwnwi sakha traffic SP Maniklal Das. Tabuk koktwma swkrubwi. Kwrak sal sarigo BSF tei GRP thanani kwthalaijak chaitokmung bai khoroktham Bangladeshi no arrest khlaikha Agartala GRP thanani police. Khorokthamni bisingo khoroksa chwla tei khoroksa bwrwi, mung Mohammad Jalal Aladar tei Ruma Begum. Srang salo borokno dorbar nogo tisakha Agartala GRP thanani police. Hasteo salbrumno thakliya Bangladeshi rok haphaimani koktwma kasawi phaimani kwrak sal sarigo haino hai huijak koktwmani bisingtwi BSF tei GRP thanani kwthalaijak chaitokmung bai khoroktham Bangladeshi no arrest khlaikha Agartala GRP thanani police. Borokni bisingo khoroksa chwla tei khoroksa bwrwi. Borokni logio tongo tei khoroksa chwrai, mung Mohammad Jalal Oladar, Ruma Begum tei khoroksa bisi 4 umorni chwrai. Patimungno twiwi GRP thanani OC Tapos Das sakha, dalal rokni yakromwi Tripura hasteo hapaimani borok hwnwi. Paithago kok swngpningmani yagulo gosiwi rwkha Tripura hasteni dalal rokni yakromwi Tripura hasteo hapaio hwnwi. বিকালবেলা আমাদের কাছে একটা খবর আসে প্রায় 2টার দিকে যে একটা গ্রুপ, যারা বাংলাদেশ থেকে ক্রস করে এসেছে ইন্ডিয়াতে এবং রেলে করে তারা বহিরাজ্যে যাবে। তো যখন আমরা এই খবরটা পেলাম, আমরা জিআরপি থানা, আরপিএফ, বিএসএফ এবং আমাদের যে আরও গোয়েন্দা সংস্থা আছে, আমরা সবাই মিলে আমরা আগরতলা রেল স্টেশনে ওই যে খবরটা, এটার সত্যতা বা আমাদের কাছে বিলিভ মনে হয়েছে, তো আমরা সব চেকপোস্টে আমরা ছড়িয়ে ছিটিয়ে পড়ি, কিছু সিভিল ড্রেস এবং ইউনিফর্ম। তো যখন প্রায় 3টার দিকে তখন দেখলাম যে একজন মহিলা, একজন পুরুষ এবং তাদের সঙ্গে একটা বাচ্চা আমাদের পার্সেল যে গেট আছে আগরতলা রেল স্টেশনে, ওই দিক থেকে ঢোকার চেষ্টা করছে এবং খুব সাসপেক্টেড। তো তারপর আমরা ওনাদেরকে ওইখানে ডিটেইন করি। তো প্রথমে তো তারা বলেছে তারা ইন্ডিয়ান, কিন্তু তাদের কথাবার্তা অসংলগ্নতা দেখে আমরা থানায় নিয়ে আসি। তারপর আমরা দফায় দফায় জিজ্ঞাসা করতেই মানে তারা কোর্টে স্বীকার করে যে তারা বাংলাদেশ থেকে এসেছে গতকাল রাত্রে, মানে 4 তারিখ আর কি, সোমবার রাত্রে। তো এবং তাদের কাছে কোনো বৈধ কোনো কাগজপত্র ছিল না, কোনো ডকুমেন্ট। তো তারপর আমরা তাদের এগেনস্টে আমাদের আগরতলা জিআরপি থানাতে একটা মামলা গ্রহণ করা হয়, যার মধ্যে আমাদের নতুন আইন বিএনএস এবং আইপিপি অ্যাক্ট এবং ফরেনার অ্যাক্টও আছে। তো আজকে আমরা তাদেরকে মহামান্য আদালতে প্রেরণ করছি। তো ওনাদের নাম জিজ্ঞেস করলে একজন হলো রুমা বেগম, আরেকজন ওনার হাজব্যান্ড মোহাম্মদ জালাল হাওলাদার, আর ওনার মেয়ে আছে একজন। তো তারা প্রত্যেকেই বাগেরহাট জেলার বাংলাদেশের বাসিন্দা বলে তারা জানায় আর কি। কোন দিকে প্রবেশ করেছে তারা? অ্যাকচুয়ালি তারাও এটা ঠিকভাবে বলতে পারছে না বা বলছে না মনে হচ্ছে। তো আমরা দেখছি ব্যাপারটা, হ্যাঁ, তাদের আরও মোবাইল ফোন, তাদের যে মোবাইল ফোন, এগুলি আমরা ট্র্যাক করে বা এগুলো থেকে কী কী আরও পেতে পারি বা কোন দিকে রুট তারা এসছে এবং কারা তাদেরকে সহযোগিতা করছে, এই বিষয়টা আমরা দেখছি। এখন অবধি এই মাসে কতজন বাংলাদেশিকে ধরা হয়েছে? এক্সাক্ট তো হিসাবটা আমার কাছে নেই, তবে নিয়ার অ্যাবাউট হবে প্রায় 25-30 জনের মতো হবে লাস্ট মান্থে আর কি। Swrangsal diboro khoroknwi Bangladeshi no Dorbar Nagar tisaka Agartala GRP thanani police patimungo tei sabo sabo tong aborokno arrest khlaina bagwi chaitugwi naitugmungo ongkhorjak tabuk Agartala GRP thanani police. Rajakhor Agulini simi Omini kokthum chini khorang. Swrangsalo Ananda Bazar Baridam amchaini kaisa twisao kwlaijak mankha risum kwrwi khoroksa borokni mang kwthwi, bini mung Bhanu Munda. Laithangnai koktwi salni simi kwmajak tongmani a borok mang kwthwi manmani koktwma mankheno amchaio thangwi sogwikha Dharmanagar thanani police. Swrangsalo Dharmanagar bwkhaksini Ananda Bazar Balidom amchaini kaisa twisao risum kwrwi khoroksa borokni mang kwthwi manmani patimungo uphla kaphla chakha Balidom amchai. Mang kwthwi manmani koktwma mankheno amchaio thangwi sogwikha Dharmanagar thanani police. Koktwmao sai mankha, laithangnai koktwi salni simi nokni kwmajak tongmani Dharmanagar Haflong Tea Garden amchaini Bhanu Munda mungwi khoroksa borok yang uyang kaisa thaio naitugmani yagulo bo bono manya wngwi paithago kwrak salo Dharmanagar thanao khlaijakmani missing diary. Aboni yagulo swrangsalo Ananda Bazar Balidom amchaini kaisa twisao kwlaijak mankha risum kwrwi khoroksa borokni mang kwthwi. Mang kwthwi manmani koktwma mankheno amchaio thangwi sogwikha Dharmanagar thanani police. Kamini lukurokni chubachu bai a borokni sinimung naitugwi tikhlaikha police. Bini mung Bhanu Munda. Phiyaba bahai khe Ananda Bazar Balidom amchaini twisao thangwi sogwikha Bhanu Mundani mang kwthwi. Abono twiwi achaijak dalbidal swngmung. 1টা 10 মিনিট নাগাদ দুপুর আমরা একটা খবর পাই যে বালিদুম যাওয়ার রাস্তাতে একটা ডেড বডি পড়িয়া রয়েছে ছড়ার মধ্যে। তো অ্যাকর্ডিংলি আমরা আইছি, আমি আইছি, এসডিপিও স্যার, জরিনপুইয়া দারলং স্যার আইছে, ফরেনসিক টিম আইছে। তো ভিজিট করলাম, মৃত ব্যক্তির নাম ভানু মুন্দা। কেমনে শনাক্ত করা হয়েছে? তার বাড়ির লোক আইছে, গতকালকে একটা মিসিং হয়েছিল, তারা একটা মিসিং ডায়েরি করছে, ওর ছেলে। তো তারারে আমরা ডাকছি, তো dead body identify হয়েছে। এখন দেখা যাক এটা কি মার্ডার না এমনি এমনি নর্মাল মৃত্যু, এটা আমরা তদন্ত করে বলছি আর কি। Soi kubui patimung tamo, sabo bai bwtharjakha Bhanu Munda, abono sai manani bagwi chaitugwi naitugmungo ongkhorjak tabuk Dharmanagar thanani police. Bureau Report, Chini Khorang. Kwrak sal horo phereng kokjagwi thwikha bisi 37ni umorni khoroksa borok, mung Biplab Das, tongthai Sabrum Bijoynagar Bortola amchaio patimungno twiwi amchai gwnangwi nukjakha khakhamung. Haino hai kwrak sal horo nogo thwi tongmani jorao achomsa pherang kokmani bai sago dukhu manmani Sabrum Bijoynagar Bortola amchaini Biplab Das mungwi bisi 37ni umorni khoroksa borok patimungni yagulo logi logino Sabrum sakam nogo twlangwi thangkha bono kamini borokrok. Phiyaba thwikha hwnwi sakha bono sakam nokni sak nainairok. আপনার নাম কি? আমার নাম রুমা দাস। বাড়ি কোন জায়গায়? বাড়ি বিজয়নগর বটতলা। কি হয়েছে ঘটনা? ঘটনা হয়েছে কালকে রাত্রে ঘুমেতে ঠাডা মারছিল, তো ঠাডার সঙ্গে সঙ্গে হে লগে লগে নিঃশ্বাস ঘুরে তো আসছে না। লগে লগে এবার দৌড়াই যে গ্রামবাসীরে ডাক দিয়ে এবার লগে লগে দৌড়াই হসপিটালে আনছি। এরপর ডাক্তার বাবু কইছে যে না, হে মৃত। কটার সময় আনছেন হাসপাতালে? 3টার দিকে আনছি। ওর নাম কি ওনার? ওনার নাম বিপ্লব দাস। বয়স কত? এর 31-32 বছর হয়েছে। এখন কই আছেন আপনারা? ওখানে সাবরুম হসপিটালে আছি। এর একটা ছেলে আছে, বাড়িতে কান্দা আছে, বাবা লাগে। Patimungno kitingwi belaino kha khamlaijak tabuk nukhungni bororokno khobwi amchaini joto lukurok. Bureau Report, Chini Khorang. Village Committee chongbarino bwskango tonwi srang salo Maharanini Twikiching kamio dal bidal bodol yakarwi 27 family ni 103 voters romkha IPFT bodolni bana. Bodolni bana yapharwi borokno lamjak sogwi naharkha IPFT ni Vice President Krishna Kanto Jamatia. IPFT long live! Long live, long live! IWFT long live! Long live, long live! Youth IPFT long live! Long live, long live! Tinini o Twikiching kamio IPFT phainai songno chwng lamsogo. Lamsogo, lamsogo. Twikiching kamini takhuk bukhurokno chwng lamsogo. Lamsogo, lamsogo. Hachugo twrwk twrwk phan ragwi bachawi phaikha IPFT bodol. Greater Tipraland ni sanmung bai hasteni lukurokno thokaikha Tipra Motha hwnwi koksilchamung tisawi hachukni kami amchai beraiwi Tipraland ni chobao khorang tisanani bagwi kok pirwi tongo IPFT. Village Committee chongmarino bwskango tonwi salbrumno habao ongkhorjak tabuk IPFT ni adongrok. Abo hai kheno Village Committee chongbarino bwskango tonwi srang salo Maharanini Twikiching kamini Bijoy Bahadur Jamatiani nokhlao khlaijakha kaisa nokhla kuthum panda. Pandao dal bidal bodol yakarwi 27 family ni 103 voters romkha IPFT bodolni bana. Bodolni bana yapharwi borokno lamjak sogwi naharkha IPFT ni Vice President Krishna Kanto Jamatia. IPFT long live! Long live, long live! IWFT long live! Long live, long live! Youth IPFT long live! Long live, long live! Tinini o Twikiching kamio IPFT phainai songno chwng lamsogo. Lamsogo, lamsogo. Twikiching kamini takhuk bukhurokno chwng lamsogo. Lamsogo, lamsogo. Kubun party khai yakarwi IPFT phainai rokno chwng lamsogo. Lamsogo, lamsogo. Kubun party yakarwi IPFT phainai rokno chwng lamsogo. Lamsogo, lamsogo. IPFT long live! Long live, long live! Tipraland long live! Long live, long live! Tipraland swnamnai! Swnamnai, swnamnai! IPFT ni bisingtwi Tipraland swnamnai! Swnamnai, swnamnai! Chwng lachiya, chwng kiriya, chini hano yakarya! Yakarya, yakarya! Chwng kiriya, chwng lachiya, Tipraland swnamnai! Swnamnai, swnamnai! Tipraland swnamnai! Swnamnai, swnamnai! Chini manthai marwnai! Marwnai, marwnai! Rajnath Singh chini manthai marwnai! Marwnai, marwnai! Hai khe choba cholenai! Cholenai, cholenai! Hai khe choba cholekha! Cholekha, cholekha! IPFT long live! Long live, long live! Tipraland long live! Long live, long live! Tipraland long live! Long live, long live! IPFT! Long live! Tipraland! Long live! Chini Maharani Chelagang area, ADC area ni chini Gamari ba Gamaria VC amchoini Twikiching kami o, tini o Twikiching kamini takhuk bukhurok tini kubun party khai tongmani borok kubun party yakarwi tini IPFT o joining khai phaikha, total 27, 27 poribar, 27 nukhung borok tini IPFT bana tola o borok phaisok phaikha. Joto Tiprasa ba Tipraland area ni takhuk bukhurok, age IPFT je khai thangnai rokno ang obono message rwni muchugo, borok je kuno party o pha thang khna, nini Tipra Motha pha thang khna, aro Tipra Motha o kuno dabi kwrwi Greater Tipraland abo hudda si abo borokno thokok rwmani, abo tabuk chwng kaham khe sai mankha. Chwng ni dabi hinkhe Bharat Songbidhan ni 2 ebong 3 dara Songbidhan no srai srai sajak tongo, jekunu rajyo bo jodi ethnic problem tongwi tongkha hwnkhe abono tei kaisa raijo khai mano hwnwi tongmani bagwi chwng IPFT rok alada raijo sano. Obono kwbwi, obono o alada raijo, obono chini Tiprasano bo phiyoknai. Aboni bagwi joto IPFT yakai thangnairok borok tei waisa haino haino rok kiphilwi phaidi, oro kuno lachijaknai kwrwi, oro kuno kirijaknai kwrwi, chwng jotoni bagwino chini IPFT dogar khulogwi tongo, norok daiti daiti khe jotono phaidi tei khanao teibo chini program kotor wngnai Ompi o, aro chini 500 poribarni upor khana borok phai mano, hai hinwi ang khobor mano, tini horo teibo chwng khobor manai, khanani program ekdom kotorma program wngnai Ompi o. Manjakha IPFT ni Vice President Rajendra Jamatia, Maharani Chelengang Division Committee ni achukphang Bijoy Bahadur Jamatia, Mirza Rajapur Division Committee ni achukphang Sritikanto Jamatia akosong. Santri Bazar ni simi Bikrom ni kokthum Chini Khorang. Srang salphungo rwngnokni nogo kiphilmani lamao Maruti van malkhung bai pherejagwi chokha 14 umorni khoroksa chwraini langma. Mung Dipto Biswas, patimung srang salphungo Belonia thanani Jorjoria amchaio. Nokni kaham kwrwng school-o thangmani yagulo tei nogo kiphilwi sokpailiya Belonia thanani Jorjoria amchaini 14 umorni Dipto Biswas. Srang salphungo rwngnokni nogo kiphilmani lamao Maruti van malkhung bai pherejagwi chokha Dipto Biswasni langma. Bwsla Dipto Biswasno yak romwi "Mokol phiyokdi, ano nasikdi, ang nini ma se, ano ama ringdi" hwnwi chirikhogwi kap phano mokol phiyokliya bwsla Dipto Biswas. Aboni yagulo kapmang kapmang lengwi thangkha Dipto Biswasni buma. Uanamasingcha o patimung Belonia thanani Jorjoria amchaio. Salbrumni haikhe srang salo Belonia Government English Medium Higher Secondary School ni nursery bedekni phwrwngmung paimani yagulo bumani yak romwi nogo kiphilmani Dipto Biswas. Auto malkhung bai khe nok ganao sokpaimani yagulo buma auto malkhung sonaino rang rwui tongmani jorao siniya nukya khungsa Maruti van malkhung phaiwi Dipto Biswasno thutai kwlangmani koktwma. Aboni yagulo logi logino Belonia sakam nogo twlangwi thangkha bono kamini lukorok. Phiyaba aboni slai swkango chokha Dipto Biswasni langma. তো হে মা স্কুলে নিয়ে আইছে, আওয়ার পরে স্কুল ছুটি। কি নাম বাচ্চার? দীপজয়। দীপ্ত বিশ্বাস। দীপ্ত বিশ্বাস। দীপ্ত বিশ্বাস। বয়স? 4.5 বছর। হ্যাঁ, তো কি হয়েছে? ও তো স্কুলে আইছে, স্কুল থেকে বাড়ি যাওয়ার সময় গাড়ি ভাড়া করে আর গাড়ি আমার বাড়িতে গাড়ি অটোত করে আইছে। কোন জায়গাতে হয়েছে ঘটনা? আমার বাড়ির গেটের বাড়ির সামনে। আমার বাড়ি কোন জায়গা? আর বাচ্চাটা কোন স্কুলে পড়ে? কোনে পড়ে? নার্সারিতে। আচ্ছা, বয়স কত বলে? Patimungni koktwma mankheno Belonia sakam nogo thangwi sogwikha Belonia thanani OC tei police bahini. Patimungno twiwi chaitugwi naitugmungo ongkhorjak hwnwi sakha Belonia thanani OC. Belonia থানাতে একটা খবর আসে যে ওই ঝরঝরি এখানে একটা মানে বাচ্চা, 4.5 বছরের বাচ্চা, আরটিএর ফলে মারা গিয়েছে। আসলে ঘটনা আমরা যতটুকু পেলাম আর কি, এই বাচ্চাটা 4.5 বছরের, এই বিলোনিয়া ইংলিশ মিডিয়াম স্কুলে পড়ে, নাম তৃপ্ত বিশ্বাস, তৃপ্ত বিশ্বাস, বাবার নাম কালীপ্রসাদ বিশ্বাস। সেই স্কুল থেকে বাড়ি যাওয়ার পথে বাড়িতে নামার পরে তারপরে কোনো একটা মারুতি ভ্যান ওকে আঘাত করেছে, তারপরে হসপিটালে আনার পরে মারা গিয়েছে। তো আমরা বিষয়টা তদন্ত করে দেখছি এবং একটা স্পেসিফিক কেস দিয়ে আমরা ড্রাইভারের বিরুদ্ধে আইনগত ব্যবস্থা নেব। Patimungni yagulo Dipto Biswasno pherenai Maruti malkhungno kasokha police. Phiyaba malkhung yakarwi kharwi thangkha malkhung sonai. Postmortem paimani yagulo nukhungni bororokni yago yapharwi rwjakha Dipto Biswasni mangkwthwi. Bureau Report, Chini Khorang. Rajakhor Agulino traffic free khlainani naharmungo swrangsal diboro Bottola amchai berai naikha traffic SP Maniklal Das. Lamao bike, scooty eba malkhung parking khlainairokno kerongni lama twi saktharmung naharjaknai hwnwi sakha traffic SP Maniklal Das. Smart City ni tei kaisa bumung traffic jam hwnwi mung narwk phano mungsa chaya tongglak kha. Traffic jam ni bagwi Rajakhor Agulio belaino kotor jwngjalo klaikha thanglaisu khlainairok. Phiyaba thalik buphang chajak traffic department taono ongkhor kheno kotor kwmangmao klainani nango tong kosong lukurok. Phungni hor jora salbrumno jam nangjak Rajakhor Agulini kisasuk amchaini lahar. Phiyaba silai patham kwrwi yakbukcha choba khlainai sengkrak hai khe amang siming simi chajak traffic bedek. Kha khamungni silai Rajakhor Agulini laharo ongkhorkha auto tei tom tom malkhung. Traffic rules no yasima phunugwi Rajakhor Agulini lahar gwnangwi dokhol khlaijak auto tei tom tom malkhung. Je musungwi je khakatwi chalok laikha borok, borokni auto tei tom tom malkhung. Phiyaba kwrwi traffic bedekni bwkhaktwi mungsa saktharmung. Helmet kwrwi bike tei scooty malkhung chaloknairokno CC camera ni video record nawi fine ni notice rohornani simino traffic bedekni samung ongsio. Abo hai tongkhoro Rajakhor Agulio baiwi kwlaikha traffic controlling system tei kwchang tongkhor. Official leave pai duty join khlaimani yagulo koksilchamungni poja bangra boksai naharwi swrangsal diboro Bottola amchai berai naikha traffic SP Maniklal Das. A jorao bini logio tongkha Sodor SDPO Deboprasad Dotto tei traffic DSP no khobwi traffic police ni kubun ojamarok. Lamao bike, scooty eba malkhung parking khlainairokno kerongni lama twi saktharmung naharjaknai hwnwi sakha traffic SP Maniklal Das. আজকে আমরা বিশেষ করে বটতলা এরিয়াতে, আমার সঙ্গে এসডিপিও সদর আছেন, আমাদের ডিএসপি ট্রাফিক ওনারা আছেন, বটতলা আউটপোস্ট এবং ট্রাফিকের যারা এখানে কাজ করছে তাদেরকে নিয়ে আমরা এখানে দেখলাম, এরিয়াটাকে ভিজিট করলাম। এখানে দেখছি আমরা যে এখানের যে অ্যাভারেজ স্পিড ভেহিকেলের, সেটা নর্মাল থেকে একটু নিচে আছে। তো এটাকে কিভাবে ইমপ্রুভ করা যায়, তাহলে এখানে যে যানজটের যে সমস্যাটা, সেটা হয়তো কিছুটা হলেও কম হবে। তো আমরা কিছু জিনিস এখানে আইডেন্টিফাই করেছি, তো ইমিডিয়েটলি আমরা সেগুলো অ্যাকশন নেব। তার মধ্যে আমরা প্রধান যে কারণগুলো দেখেছি, যে যারা লোকাল শপকিপার্স আছে, ব্যবসায়ী আছেন, তাদের যে বাইক বা ওনাদের যে যানবাহনগুলো রাস্তার উপরে রেখে দিচ্ছে। কিছু কিছু আনঅথরাইজড হকার্স আছে, যারা রাস্তা দখল করে বসে আছে। কিছু কিছু এখানে অন্যান্য জিনিস আছে, যেরকম মুভমেন্টের ডাইরেকশন, সেগুলো আমাদের যে ট্রাফিক রুল আছে সেটা সাপোর্ট করছে না, সেগুলো আমরা এনফোর্স করছি। তো যারা এখানে লোকাল ব্যবসায়ী আছে, ওনাদেরকে আমরা অনুরোধ করছি যে নিয়ারেস্ট যে পার্কিং জোনগুলো আছে, সেখানেই পার্কিং করতে হবে। দোকানের সামনে রাস্তার উপরে কোনো পার্কিং করা চলবে না। এখন আমাদেরকে এটা নিশ্চিত করতে হবে, যাতে এটার জন্য কোনো ট্রাফিক জ্যাম না হয়। আর যারা আনঅথরাইজড ভেন্ডার আছে, ওনাদেরকে আমরা সুইটেবল লোকেশন বা কি দেখবে, যারা অ্যাপ্রোপ্রিয়েট অথরিটি আছে ওনারা দেখবেন। কিন্তু আমরা চাই রাস্তা যেটা আছে, রাস্তাতে কোনো হকার্স থাকতে পারবে না, এতে ওনাদেরও অ্যাক্সিডেন্ট হওয়ার ভয় আছে, প্লাস ওনাদের কাছে যারা কাস্টমার আসবে ওনাদেরও ভয় থাকবে। তো রোড সেফটিকে নিশ্চিত করার জন্য এইসব পদক্ষেপগুলো আমরা নিয়েছি এবং এগুলো কন্টিনিউয়াসলি চলতে থাকবে। ধন্যবাদ। Rajakhor Agulino traffic free khlainani bagwi dal bidal saktharmung naharnani nangnai tabuk haste hapang. Rajakhor Aguli bisingo auto tei tom tom malkhungno mapping khlaiwi kaisa lama twi simino Rajakhor Agulini phataro ongkhorwi thangnani lama swnamwi rwnani nangnai. Battery bai cholinai rikshano bo joto laharono chaloknani gosimung riya tongnani nangnai. Abo hai kheno lama kinaro phalnokni manwi khwnwi tikhlaiwi Berainairokni sakao naharnani nangnai kwrak saktharmung hapang bebakno saiman phano, phiyaba Rajakhor Agulino traffic free khlainani bagwi naharliya mungsa saktharmung. Rajakhor Agulini simi Omitni kokthum chini khorang. Tabuk kisa lenglamani jora, teibo haste hayung tei hakotorni koktwma tubui phai tongo lenglamani yagulo. Khulumkha, Tripura hasteni joto lukuroknono Dhanteras tei Diwalini kha kaham tei chibai yapharo. Dhanteras tei Diwalini bagwi Swarna Kamal o offer chengwi rijaknai 22 October ni simi 2nd November jora. Rangchak tai diamond ni bainao rijaknai dal bidal offer. Tai kotor khwlai chengjaknai diamond ni exhibition. O Dhanteras o Swarna Kamal Jewellers ni wngwi bumper lucky draw o 1 lakh rang marini diamond ni necklace, aboni logi mega lucky draw tei daily lucky draw bo tongnai. Joto manwi paimani logi o rangchakni puisa logi o kwcham rangchakno swlaiwi kwtal hallmark gwnang rang manwi painani sep kaham tongnai. Dhanteras o norok jotoni nukhung chwngsacha wngthung, jotono Diwali tei Dhanteras ni kha kaham yapharo. Hambai. আপনার স্বপ্নের গাড়ি কেনার সেরা সুযোগ এসে গেছে। দুর্গাপুজো এবং দীপাবলি উপলক্ষে ত্রিপুরা এবং বরাক ভ্যালির যৌথ উদ্যোগের সকল ব্রাঞ্চে এই বছরের সবচেয়ে বড় অফার চলছে। আগামী 30শে অক্টোবরের মধ্যে মারুতি সুজুকি নেক্সা, আরিনা এবং কমার্শিয়াল গাড়ির ডেলিভারি নিলেই লাকি ড্রয়ের মাধ্যমে একজন ভাগ্যবান পেয়ে যাবেন সম্পূর্ণ ফ্রি একটি মারুতি ওয়াগনার। বিশ্বাস হচ্ছে না, কিন্তু এটাই সত্যি। এক্ষুনি আসুন এবং আপনার পছন্দের মারুতি গাড়ি কিনুন, সাথে পেয়ে যান আরেকটি নতুন ওয়াগনার জেতার সুবর্ণ সুযোগ। এমন দারুণ সুযোগ মিস করবেন না। স্টক সীমিত, তাই আর দেরি না করে আজই চলে আসুন আপনার নিকটবর্তী যৌথ উদ্যোগ শোরুমে। আলোর পার্বণ দীপাবলির দীপ্ত আভায় নিজেদের অপরূপ সাজে সাজিয়ে তুলুন নিত্য নতুন ডিজাইনের অলংকারে। মা কুঞ্জশ্রী জুয়েলারি আবারও হাজির সোনার গহনার বিশেষ সম্ভার নিয়ে। সঙ্গে থাকছে আকর্ষণীয় সব অফার। প্রতি গ্রাম সোনার দামে থাকছে 200 টাকা পর্যন্ত ছাড়। প্রতিটি সোনার গহনার মজুরিতে থাকছে 25% ছাড়। এছাড়া প্রতিটি কেনাকাটার ওপর থাকছে নিশ্চিত উপহার। এখানেই শেষ নয়, আপনাদের জন্য রয়েছে রূপোর গহনার মজুরিতে 100% ছাড়। এই আকর্ষণীয় অফারগুলো আপনারা পেতে চলেছেন 25শে অক্টোবর থেকে 1লা নভেম্বর পর্যন্ত। কি ভাবছেন? আর দেরি না করে চলে আসুন চম্পকনগরস্থিত জুয়েলারি শোরুম মা কুঞ্জশ্রী জুয়েলারিতে। ঠিকানা চম্পকনগর বাজার, আসাম আগরতলা রোড, পশ্চিম ত্রিপুরা। আমাদের ফোন নম্বর 7005658734 অথবা ডায়াল করুন 7005317588। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝে স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট। 30 23শে সেপ্টেম্বর থেকে 10ই অক্টোবর পর্যন্ত গোপীনাথ জুয়েলার্স নিয়ে হাজির স্বর্ণ শারদিয়ার আকর্ষণীয় অফার। সোনার গহনার মজুরিতে 25% ছাড়, হীরের গহনার মূল্যে 15% ছাড় ও গ্রহরত্নের মূল্যে 10% ছাড়। মেগা ড্রয়ের মাধ্যমে পাঁচটি এলইডি টিভি, পাঁচটি স্মার্টফোন ও পাঁচটি হোম অ্যাপ্লায়েন্স জেতার সুবর্ণ সুযোগ। ডেইলি লাকি ড্রয়ে আছে 33টি হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ। তাছাড়াও প্রতিটি কেনাকাটায় নিশ্চিত উপহার। অফারের দিনগুলোতে আমাদের শোরুম রবিবারেও খোলা থাকবে। পুরনো গয়নার পরিবর্তে নতুন গয়না কেনার সুযোগ। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক রোড, আগরতলা পিএনবি ব্যাংকের বিপরীতে। শুভ শারদিয়ার প্রীতি ও শুভেচ্ছা। Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phirano tinini koktwma bokhorokrok. Kwrak sal sarigo BSF tei GRP thanani kwthalaijak chaitokmung bai khoroktham Bangladeshino arrest khlaikha Agartala GRP thanani police. Khorokthamni bisingo khoroksa chwla tei khoroksa bwrwi, mung Mohammad Jalal Aladar tei Roma Begum. Srang salo borokno dorbar nogo tisakha Agartala GRP thanani police. Srang salo Ananda Bazar Baridom amchaini kaisa twisao kwlaijak mankha risum kwrwi khoroksa borokni mang kwthwi, bini mung Bhanu Munda. Lai thangnai koktwi salni simi kwmajak tongmani a borok mang kwthwi manmani koktwma mankheno amchaio thangwi sogwikha Dharmanagar thanani police. Kwrak sal horo phereng kokjagwi thwikha bisi 37 umorni khoroksa borok, mung Biplab Das, tongthai Sabrum Bijoynagar Bortola amchaio. Patimungno twiwi amchai gwnangwi nukjakha khakhamung. Village Committee chongbarino bwskango tonwi srang salo Maharanini Twi Kiching kamio dal bidal bodol yakarwi 27 family ni 103 voters romkha IPFT bodolni bana. Bodolni bana yapharwi borokno lamjak sogwi naharkha IPFT ni Vice President Krishna Kanto Jamatia. Srang salphungo Rongnongni nogo kiphilmani lamao Maruti van malkhung bai pherejagwi chokha bisi 4 umorni khoroksa chwraini langma, mung Dipto Biswas. Patimung srang salphungo Belonia thanani Jorjoria amchaio. Rajakhor Agulino traffic free khlainani naharmungo srang sal diboro Bortola amchai berai naikha traffic SP Maniklal Das. Lamao bike, scooty eba malkhung parking khlainairokno kerongni lama twi saktharmung naharjaknai hwnwi sakha traffic SP Maniklal Das. Tabuk koktwma sukrubwi. Srang salo kainwi sanmungno twiwi TRBT ni chairman ni thani deputation yapharkha SFI tei TSU. Deputation yapharmani jora manjakha SFI tei TSU ni haste adongrok. A salo SFI tei TSU ni rwngswrwngnairok Shiksha Bhavan tangnogo kainwi sanmungno tisawi TRBT chairman ni thani yapharlaikha deputation. A salo SFI ni thani hasteni editor Sandipan De sakha, laithangnai salo TRBT ni amjokmung bisio wainwi khlai naharjago. Phiyaba taklai bisio hinkhe TRBT ni amjokmung naharjakya ni koksilsamung kasai phaikha. A salo teibo sakha, borokni sanmung supungwi rijakya hinkhe phainai salo kotor chobao ongkhornai hinwi sakha SFI tei TSU ni adongrok. আমরা এসএফআই এবং টিএসইউর তরফে একটি প্রতিনিধি দল আজকে TRBT, teachers recruitment board Tripura, তার যে চেয়ারম্যান রয়েছেন, ওনার নিকটে দুটি দাবি নিয়ে ডেপুটেশনে মিলিত হতে যাচ্ছি। আমরা লক্ষ্য করছি, 2022 সালের 5ই নভেম্বরের পর টিআরবিটি কোনো ধরনের টেট পরীক্ষা নেয়ার নোটিফিকেশন করেনি। গত 2 বছরের বেশি সময়ে রাজ্যে কোনো টেট পরীক্ষা হয়নি। এই রাজ্যে B Ed, D.El.Ed পাশ করা হাজার হাজার তরুণ তরুণী তারা টেট পরীক্ষায় বসতে চাইছেন, নিজেদের শিক্ষক হিসেবে যোগ্য করে তুলতে চাইছেন, কিন্তু টিআরবিটি কোনো পদক্ষেপ করতে পারছে না। বিভিন্ন সময়ে টিআরবিটির চেয়ারম্যানের নিকটে ডেপুটেশন দেওয়া হয়েছে, উনি বলছেন সরকারের তরফে বিভিন্ন সমস্যা থাকায় এই পরীক্ষা নাকি নেওয়া যাচ্ছে না। তার সঙ্গে আমরা লক্ষ্য করছি, আমাদের রাজ্যের মধ্যে বিভিন্ন স্কুলে শিক্ষক সংকটে একেবারে জেরবার অবস্থা। সাধারণ ছাত্রছাত্রীরা ক্লাস না হবার কারণে রাস্তায় নামতে হচ্ছে, আন্দোলনে যেতে হচ্ছে। এরকম ভয়ঙ্কর পরিস্থিতিতে আজকে আমাদের রাজ্যের মধ্যে ইতিপূর্বে যারা টেট পরীক্ষায় উত্তীর্ণ হয়েছেন, তাদেরকেও নিয়োগ দেওয়া হচ্ছে না। সরকার এক্ষেত্রে কোনো ভূমিকা পালন করছে না। টেট উত্তীর্ণরাও মুখ্যমন্ত্রীর কাছে বারবার আবেদন নিবেদন করছেন যে আমাদেরকে নিয়োগ করুন, কিন্তু এই রাজ্যের মুখ্যমন্ত্রী কার্যত চোখে কালো কাপড় বেঁধে গান্ধারীর ভূমিকা পালন করে চলছে। এই আবেদন নিবেদনে কোনো কাজ হচ্ছে না। এরকম একটা পরিস্থিতি আমাদের রাজ্যের স্কুল শিক্ষা ক্ষেত্রে বিরাজ করছে। এই পরিস্থিতির মধ্যে দাঁড়িয়েই ভারতের ছাত্র ফেডারেশন এবং উপজাতি ছাত্র ইউনিয়ন, আমাদের দুটি সংগঠন, আমরা আজকে টিআরবিটির চেয়ারম্যানের কাছে ডেপুটেশনে মিলিত হব। আমরা দাবি করব যে অতি দ্রুত টেট পরীক্ষার নোটিফিকেশন করতে হবে। Rajakhor Agulini simi Omitni kokthum, Chini Khorang. Kwraksal hor Debora Sukumar Das ni nogo habwi 150 kg rubber khogwi twlangkha kisasuk sikokrokni bodol. Patimung Madhupur thanani Konabon amchaio. Patimungno twiwi chaitogwi naitugmungo ongkhorjak tabuk Madhupur thanani police. Hasteo aswk kwbang naimwthang bodol tongmani yagulo bo sikokrokni bodolni bangmari tei kwbang khlai nukjagwi tongmani koktwma. Abo hai kheno haino hai koktwma kasoi phaikha kwraksal hor Debora Sukumar Das ni nogo habwi 150 kg rubber khogwi twlangkha kisasuk sikokrokni bodol. Patimung Konabon amchaio. Koktwmani bisingtwi Sukumar Das sakha, chwrangsal phungo thuma bwchamani yagulo nugwi mankha sikok hapmani koktwma. Aboni yagulo nokni CC camera naimani yagulo phano hor wngmani bai sikokrokni mwkhang nukliya hinwi aboni yagulo patimungno twi koktwma rohorjakha Madhupur thanao. Patimungni koktwma mankheno patimung thaio thangwi sogwikha Madhupur thanani police. ঘটনাটা পুলিশ কেন আইলো? রাবার নিছে, রাবার। আবার কত কেজি রাবার নিছে? ও, 1.5 কেজি। মানে কিভাবে, মানে কোন সময় বুঝলেন যে আপনারা বাড়ি থেকে রাবার নাই? সকালে ঘুমোতে উঠে দেখি রাবারটি নাই। তো সন্দেহ হয়েছে কাউকে? সন্দেহ তো আমি করতে না, গ্রামের পাড়ার পোলাপাইনে আইডিয়া করতেছে এই মুখরে, যে এই মুখ, আর এই মুখের মতো চেহারা, এই মুখের মতো ফাউডি, আত্রি, কাটিং আইতাছে। আচ্ছা। কোন জায়গা এটা? এটা জিজিএস পাড়া। Patimungno twi chaitogwi naitukmungo ongkhorjak tabuk Madhupur thanani police. Bishalgarhni simi Jibonni kokthum, Chini Khorang. Kwraksal sarigo kotor kotor kothor kwlaimani bai kwbangma lukurokni nokni nukhung pamani logi logi hamya khwlaiwi kwlangkha Chorilam Dariyathol amchaini kwbangma hukbar khwlainairokni khetoni mai komon. Kwraksal sarigo achomsa watwi nobar tei kotor kotor kothor kwlaimani bai kwbangma lukurokni nokni nukhung pamani logi logi hamya khwlaiwi kwlangkha Chorilam Dariyathol amchaini kwbangma hukbar khwlainairokni khetoni mai komon. Abo hai kheno Randijwk Joya Debbarmani kani kaichini khetoni mai kisilwi twi bisingo kwlaiwi kwlangkha a sarikni nokbar watwi. Swbai kwlangbaikha kwbangma bororokni rubber buphang, khoroi buphang tei segon buphangrok. bini sak baithangni simi lakh kaiba kaidokni mai tei rubber buphang hamya khwlaiwi kwlangkha hwnwi sakha Jaya Debbarma. রাবার বাগানে কালকে হঠাৎ করে তুফানে বাতাসে আইয়া সব ভাঙ্গা ফালাই লাইছে। আমার তো আর কিছু নাই, শুধু রাবার বাগান, জমিনদার কইরা খাই। আর তো পোলাপানও চাকরি টাকরি কিচ্ছু নাই, ইদার লাগি চলে। আর ইদার তো সব ভাঙ্গা সাঙ্গা গেছে গা, অন্য গাছও আছে, সেগুনও ভাঙছে, ও এখানে একটা কড়ই গাছ ভাঙছে, এখানেও ভাঙছে, সব ভাঙ্গা গেছে গা। কতখানি রাবার বাগান? এখানেও 10খানি আছিল, ভাঙ্গা গেছে গা। সব ভাঙ্গা গেছে গা? সব ভাঙ্গা গেছে গা। আর তো আপনার নাম কিতা? আমার নাম জয়া দেববর্মা। আপনার স্বামীর নাম? স্বামীর নাম হিরণ কুমার দেববর্মা। নাই তো? মারা গেছে, পুলিশে চাকরি করতে। এই জায়গাটার নাম কিতা? দাঁড়িয়া। দাঁড়িয়াতল বিসি। দাঁড়িয়াতল বিসি। তো আপনি এখন কি চাইতেছেন আমি তো সরকারের কাছে? সরকারের থেকে একটু সাহায্য চাই, কেমনে খাইবো, আর তো কিচ্ছু নাই আমার, এমনি চলে, কত জমিন জমিন কইরা, এখন তো আর কিচ্ছু নাই। হে চাকরি করতো, জাগাটা কিনছে, জমিন কত কিনে দিয়ে গেছে, এই চল্লা খাই, আর তো পোলাপানও কিচ্ছু রোজগার নাই, এখন তো আমি পাগলের মতন হয়ে গেছে গা। সরকার যদি সাহায্য না দেয়, মরণ অবস্থা। Joya Debbarma simiya Chorilam block ni kwbangma hokbar khlainairokni mai, rubber buphang tei muikwthwng bari hamya khlaiwi kwlangkha kwraksalni sarikni nokbar watwi. Bishalgarhni simi Jiboni kokthum Chini Khorang. Srang salo Teliamura Jela Congress ni saktharmung bai Teliamura amchaio khlaijakha kaisa himbotok. Manjakha District Congress President Pradyut Bhattacharjee, Ashok Kumar Boidya, Shobdo Kumar Jamatia tei Congress leader Kartik Debnath no khobwi kubun adongrok. A salni District Congress President Pradyut Bhattacharjee sakha, hakotorni kwcham montri bokhorok Indira Gandhi thwimani salno bwskango toniwi khlaijakha himbotok. Abono karwibo a salo sakha, Teliamura jilao saltham rwgwi khlaijaknai himbotok hwnwi. A salo hasteni bebak lukurokno Hindu, Muslim, Christian hwnyawi tongkwchangni bisingtwi kwthawi tongnani kok sakha. Tripura প্রদেশ শাখার, অর্থাৎ প্রদেশ কংগ্রেস কমিটির আহূত সারা রাজ্যব্যাপী 31শে অক্টোবর থেকে, অর্থাৎ ভারতের প্রয়াতা প্রধানমন্ত্রী শ্রীমতী ইন্দিরা গান্ধীজির মৃত্যু দিবস থেকে 19শে নভেম্বর ওনার পবিত্র জন্মদিন পর্যন্ত আমরা রাজ্যব্যাপী এক পদযাত্রার আয়োজন করেছি। তার নাম দেওয়া হয়েছে সংহতি পদযাত্রা। সেই সংহতি পদযাত্রার অঙ্গ হিসাবে কৃষ্ণপুর বিধানসভার যে 3 দিনব্যাপী পদযাত্রা আছে, তার আজকে প্রথম দিন। গত 4 তারিখ এবং 5 তারিখ আশারামবাড়ি বিধানসভা হয়েছে। আজকে, আগামীকাল এবং আগামী পরশু দিন, 3 দিন আমাদের এখানে পদযাত্রা হবে কৃষ্ণপুর বিধানসভায়। এই পদযাত্রা মূলত দেশের সংহতি সম্প্রীতি রক্ষার জন্যে। আপনারা সবাই লক্ষ্য করছেন যে ভারতবর্ষের যে বিজেপি সরকার, তার শাসনাধীনে দেশের মধ্যে এক অরাজক পরিস্থিতি তৈরি হয়েছে। হিন্দু মুসলিম নিয়ে যে বিভেদ, তা এক ভয়ঙ্কর পরিস্থিতি দাঁড় করিয়েছে। ত্রিপুরা রাজ্যে তার প্রভাব কদমতলা, জিরানিয়া, পানিসাগরে আপনারা দেখতে পেয়েছেন। পালাটানায় এরকম একটা চক্রান্তর চেষ্টা হয়েছিল, যদিও ওই এলাকার সচেতন জনগণ তাকে ধরে ফেলেছে। একজন হিন্দু ছেলে, সে মা কালীর হাত পা ভেঙেছে, কাপড় খুলে ফেলেছে। যদি সে ধরা না পড়তো, সেদিন পালাটানার যে সমস্ত আমাদের মুসলিম পরিবাররা আছে, তারা আক্রমণের শিকার হতো, সেটা নির্দ্বিধায় বলা যায়। তো আমরা ভারতীয় জাতীয় কংগ্রেস সর্বদাই আমরা জাত পাত, ধর্মের, বর্ণের ঊর্ধ্বে উঠে আমরা কাজ করি। দেশের অখণ্ড, দেশের সংহতি, সৌভ্রাতৃত্ব বজায় রাখার আমরা চেষ্টা করি। Teliamurani simi Hironmoyni kokthum, Chini Khorang. Village Committee songbari tei BJP ni membership collection abhiyan no kitingwi srangsalo hasteo phaiwi sokpaikha BJP ni haste probhari Rajdeep Roy. MBB birkhung kholao thangwi bono lamjak soka BJP ni media in charge Sunit Sarkar. আমি মা ত্রিপুরা সুন্দরীর চরণে প্রণাম নিবেদন করে ত্রিপুরাবাসীকেও আমার শুভেচ্ছা বার্তা জানিয়ে, আমার বিগত 2 মাস, 1.5 থেকে 2 মাস হয়েছে ত্রিপুরা প্রদেশ ভারতীয় জনতা পার্টির প্রভারীর নিযুক্তি হয়েছে। ইতিমধ্যে এটা আমার 5 নম্বর বার ত্রিপুরাতে আসা। আর এইবারের আসার বিশেষ কারণ হচ্ছে যে আমাদের যে মেম্বারশিপ ড্রাইভ চলছে পুরো ভারতবর্ষে, পুরো ভারতবর্ষে এই মেম্বারশিপ ড্রাইভে ত্রিপুরা একটা বিশিষ্ট জায়গা অর্জন করেছে। ত্রিপুরা প্রদেশে প্রায় 38 লক্ষ লোক আছে, 38 লক্ষ থেকে 40 লক্ষ, এবং আমাদের টার্গেট ছিল যে আমরা 10 লক্ষ মেম্বারশিপ আমরা অনলাইন করব, অফলাইন অনলাইন মিলিয়ে। ইতিমধ্যে আমাদের কাছে যে রিপোর্ট বিগত দিনে এসেছে, প্রায় 8,51,000 মেম্বারশিপ আমাদের হয়ে গেছে অনলাইনে। অফলাইনে আমাদের কাছে প্রায় 2 লক্ষর উপরে মেম্বারশিপের অ্যাপ্লিকেশন এসে গেছে এবং তার মধ্যে আমরা 1.5 লক্ষ অফলাইনের যারা অ্যাপ্লাই করেছে তাদের আপডেট হয়ে গেছে। তো অবভিয়াসলি আমরা 10 লক্ষর মাত্রা অতিক্রম করে ফেলেছি, এটা একটা বিশেষ আপনাদেরকে একটা জানানোর জন্য। এবং সেই সঙ্গে আমি সব ত্রিপুরাবাসীকে এবং ত্রিপুরার যত কার্যকর্তারা আছেন ভারতীয় জনতা পার্টির, তাদেরকেও আমি ধন্যবাদ দিতে চাই। আমাদের মেম্বারশিপের যে টার্গেট ছিল, এটা মোটামুটি পার্শিয়ালি 90-95% ফুলফিল হয়ে গেছে। এই মেম্বারশিপ ড্রাইভ আরও 15 দিন, মানে 15 নভেম্বর অবধি চলবে। এই সবাইকে আমার বার্তা, যেটা দিল্লি থেকে এসেছে, যে আপনারা membership drive both primary আর অ্যাক্টিভ মেম্বারশিপের যাত্রাটা আপনারা জারি রাখেন 15 তারিখ অবধি। আর আমরা আশা করি ভারতবর্ষে যে শক্তিশালী ভারতীয় জনতা পার্টির যে কটা প্রদেশ আছে, যেরকম গুজরাট, মধ্যপ্রদেশ, উত্তরপ্রদেশ, আসাম, এই চার পাঁচটি প্রদেশের সঙ্গে সঙ্গে ত্রিপুরা রাজ্যের নামও আজকাল ন্যাশনাল লেভেলে ভারতীয় জনতা পার্টির কার্যকর্তাদের মুখে মুখে চলে এসেছে। কারণ ত্রিপুরা রাজ্যকে যে টার্গেট দেওয়া হচ্ছে, সেই টার্গেট ভারতীয় জনতা পার্টির ত্রিপুরা প্রদেশ কমিটি এটা ফুলফিল করছে। আমাদের মুখ্যমন্ত্রী ডক্টর মানিক সাহা, আমাদের রাজ্যের সভাপতি শ্রী রাজীব ভট্টাচার্য মহাশয়, যিনি সাংসদও রাজ্যসভার, মেম্বারশিপ ড্রাইভ কমিটির চেয়ারম্যান আছেন আমাদের ভগবান দাস, জেনারেল সেক্রেটারি এবং এমএলএ, সবাই মিলে ওনার পুরো টিম যেভাবে কাজ করছে, আমি ত্রিপুরাবাসী ভারতীয় জনতা পার্টির কার্যকর্তাদেরকে ধন্যবাদ দিতে চাই। আপনারা আগামী দিনেও এই কাজগুলো জারি রাখেন। আমরা নিশ্চিন্তভাবে যে ভারতীয় জনতা পার্টি ত্রিপুরা প্রদেশ কমিটি ভারতবর্ষে 1 নম্বর প্রদেশ কমিটি হিসাবে আমরা দেখতে পাবো আগামী দিনে। Hasteo phai sokpai kheno srang salo Bamatia Bidhan Sabha ni Lokhilunga cha bagano thangwi sogwikha BJP ni haste probhari Rajdeep Roy. Aro cha bagani labours rokno BJP ni membership nahar rwkha haste probhari Rajdeep Roy. A jorao bini logio tongkha Bamatia Bidhan Sabha ni BJP ni kwcham MLA Krishna Sadhan Das no khobwi amchaini BJP ojamarok. আমাদের মেম্বারশিপ ড্রাইভের যিনি আহ্বায়ক এমএলএ ভগবান দাস মহাশয়, যিনি আমাদের এই রাজ্যের ভারতীয় জনতা পার্টির সাধারণ সম্পাদকও, আমরা সবাই মিলে আজকে লক্ষ্মীলুঙ্গা চা বাগানে এসেছি মেম্বারশিপ করার জন্য। ভারতীয় জনতা পার্টির মেম্বারশিপ নেওয়ার জন্য অতি আগ্রহে আমরা দেখতে পাচ্ছি প্রায় বাগানে আজকে বিকেলের সময়ে প্রায় 150 জনের মতন লোক, বিশেষ করে মহিলারা এসেছেন। আমরা চা বাগান সম্প্রদায়ের জন্য রাজ্য সরকার, ত্রিপুরা রাজ্য সরকার এবং কেন্দ্রীয় সরকার কি কি স্কিম করেছে কিংবা কি কি সুযোগ সুবিধা পাইয়ে দিয়েছে, এটার কথা তাদের কাছ থেকে শুনলাম এবং একটা show of hand করে দেখলাম যে প্রায় 100% এই অঞ্চলের বাড়িতে গ্যাস সিলিন্ডার, বাড়ি, তার উপরে বাড়িতে পানীয় জলের ব্যবস্থা, এইগুলো আমাদের সরকার করে দিয়েছে। তো তারা সাগ্রহে সবাই আজকে ভারতীয় জনতা পার্টির মেম্বারশিপ নিচ্ছে। আমরা অনলাইন মেম্বারশিপের সঙ্গে সঙ্গে, যেহেতু এই অঞ্চলের লোকদের মোবাইল নেই, আমরা অফলাইন মেম্বারশিপও করছি। তো আমরা আশা করি, ভারতীয় জনতা পার্টি যে টার্গেট ত্রিপুরা প্রদেশের জন্য নিয়েছে, আমাদের প্রদেশ কমিটির তত্ত্বাবধানে এই টার্গেট আমরা অ্যাচিভ করতে সক্ষম হয়েছি। আমার আহ্বান থাকবে, আরও কিছুদিন মেম্বারশিপ ড্রাইভ চলবে। চা বাগান একটা বিশেষ সম্প্রদায়। চা বাগানের ইতিহাস। Rajakhor Agulini simi Ominni kokthum, Chini Khorang. Hasteo tong kwchang mwthangwi narwknani sanmungno khobwi dalbidal sanmungo srang salo damtham jorani bagwi sit-in demonstration khlaikha Ganamanch. Manjakha Ganamanchoni haste tangphang Pradyut Majumdar, kwcham achukphang Subroto Bhumik, Jamini Gwala, mothani achukphang Jibon Bhumik akosong. Hasteo kwrwikha tong kwchang hwnwi koksilsamung tisakha mothani haste ojama. আমরা গণমঞ্চ আজকের যে রাজ্যের পরিস্থিতি, সেটা আমরা সবাই জানি। এমন একটা বিপজ্জনক পরিস্থিতিতে আমাদের রাজ্য চলছে, যে এখানে কোনো আইনের কোনো শাসন নেই। প্রতিদিন প্রায় ধর্ষণ, নারী নির্যাতন। বিরোধী রাজনৈতিক দলদের কর্মী সমর্থকদের উপর আক্রমণ চলছে। পাশাপাশি আইন শৃঙ্খলার চরম অবনতির সঙ্গে সঙ্গে মানুষের যে মূলত ন্যূনতম যে রুটি রুজি, এই রুটি রুজির যে সমস্যা, এটাও তীব্র হচ্ছে। কাজ নেই, রেগার কাজ নেই, টুয়েপের কাজ নেই, তেমনি আরও যে মানুষ, ত্রিপুরার মানুষের যে বিভিন্ন দাবিগুলি আছে, যেমন সরকারি প্রায় হাজার হাজার সরকারি পদ শূন্য রয়েছে, নিয়োগ নেই। ইভেন যারা টেট উত্তীর্ণ হয়ে রয়েছে, তাদের চাকরি দেওয়া হচ্ছে না এবং সরকারের পক্ষ থেকে বলাও হচ্ছে না কেন চাকরি হচ্ছে না। কিন্তু আপনারা জানেন, সেই 2018 সালে বিজেপির নেতা প্রধানমন্ত্রী নরেন্দ্র মোদীর থেকে শুরু করে অমিত শাহ সবাই বলছিল বছরে 50,000 চাকরি দেওয়া হবে, 6 বছরে, 6.5 বছরে মিনিমাম 3 লক্ষ চাকরি দেওয়ার কথা। আর সেই জায়গায় গত 6.5 বছরে কমতে কমতে এখন সেখানে 2 লাখ ছিল সরকারি কর্মচারী, সেখানে 1 লাখে এসে গেছে। এই যে একটা পরিস্থিতি, এবং সবচেয়ে আরও খারাপ বিপজ্জনক পরিস্থিতি, যেটা ত্রিপুরা রাজ্যে আমরা 80 সালে দাঙ্গা দেখেছি, সেই রক্তের আমরা শোক, রক্তের দাগ এখনো মুছিনি। কিন্তু আবার নতুন করে উস্কে দেওয়া হচ্ছে। সেই রানীবাজারের ঘটনা জানেন আপনারা, আপনারা জানেন কদমতলার ঘটনা, আপনারা জানেন পেকুয়াছড়ার ঘটনা, সেখানে পরিকল্পিতভাবে গন্ডাছড়ার ঘটনা, কোনো কোনো জায়গায় হিন্দু মুসলমান, কোনো কোনো জায়গায় ট্রাইবেল নন ট্রাইবেল, জাতি জনজাতির মধ্যে একটা বিভেদ সৃষ্টি করা হচ্ছে, দাঙ্গার পরিবেশ সৃষ্টি করা হচ্ছে। এবং আশ্চর্য, হ্যাঁ, অনেক সময় দাঙ্গা হঠাৎ হয় বা সাম্প্রতিক কোনো উস্কানি হতে পারে, কিন্তু তার জন্য আইন আছে, তার জন্য যারা দোষী, যারা জড়িত, তাদেরকে গ্রেপ্তার করা হবে, তাদেরকে শাস্তি দেওয়া হবে। না, এটা হচ্ছে না। এই একটা পরিস্থিতি। বন্ধুগণ, এই পরিস্থিতিতে আমরা কি চুপ করে বসে থাকতে পারি? সমস্ত অংশের মানুষ, এই ছোটো ছোটো ব্যবসায়ী, এখানকার ব্যবসায়ী, আপনারা জানেন সবাই, সেই অটোওয়ালাই বলেন, রিক্সাওয়ালাই বলেন, সমস্ত সেক্টর, ছোটো ছোটো ব্যবসায়ীরাই বলেন, তাদের অবস্থা খুবই খারাপ। সংখ্যালঘু মুসলিমদেরকে ওবিসিভুক্ত করে সংরক্ষণ চালু করতে হবে। Rajakhor Agulini simi Pranab Silni kokthum, Chini Khorang. Tinini koktwma aswk jora twino, teibo haste hayung tei ha kotorni koktwma saimana bagwi choyawi naitongdi Chini Khorang. তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই। স্বাদে ভরা ঘিয়ের সুবাস লং তরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লং তরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, গাওয়া ঘি প্রিয় সবার, লং তরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো, লং তরাই। লং তরাই ঘি, রোজ খাবারে তোমাকে চাই। লং তরাই, লং তরাই, লং তরাই। কৃষ্ণ জুয়েলারি, উষা বাজার, আগরতলা, ধর্মনগর, বিলোনিয়া এবং উদয়পুর সেন্ট্রাল রোড। নমস্কার, প্রিয় রাজ্যবাসী। রাজ্যের সাম্প্রতিক বিধ্বংসী বন্যায় আপামর রাজ্যবাসী মারাত্মকভাবে ক্ষতিগ্রস্ত। 33 জন নাগরিক প্রাণ হারিয়েছেন। ঘরবাড়ি, ক্ষেতের ফসল, গবাদি পশু প্রাণী, রাস্তাঘাট সহ ব্যাপক সম্পত্তির ক্ষয়ক্ষতি হয়েছে। রাজ্য সরকার ক্ষয়ক্ষতি পূরণের লক্ষ্যে জোরদার প্রয়াস অব্যাহত রেখেছে। তবুও আগের স্বাভাবিক অবস্থায় ফিরে আসতে আরও অনেক সময় লাগবে। রাজ্যের এই সংকটকালে রাজ্যের ও রাজ্যের বাইরের বহু মানুষ, স্বেচ্ছাসেবী সংস্থা, ক্লাব, সংগঠন ও ব্যক্তিবিশেষ স্বতঃস্ফূর্তভাবে প্রশাসন ও দুর্গতদের জন্য সাহায্যের হাত বাড়িয়ে দিয়েছেন। রাজ্যের এই পরিস্থিতিতে এবার শারদোৎসব আসন্ন। উৎসব আমাদের জীবনের অনুষঙ্গ। উৎসবে আনন্দ স্বাভাবিক, কিন্তু সেই আনন্দ যাতে অন্য কারোর নিরানন্দের কারণ না হয়, সেই দিকে আমাদের সকলের লক্ষ্য রাখতে হবে। এবারের এই বন্যা পরবর্তী পরিস্থিতিতে আমাদের সকলের উচিত মানবিক ও সামাজিক দায়বদ্ধতা নিয়ে বিপন্ন মানুষের পাশে দাঁড়ানো। তাই রাজ্যের বন্যা পরিস্থিতিকে বিবেচনা করে এই বছর পুজোর চাঁদা আদায়ের ক্ষেত্রে কোনো প্রকার জোর জবরদস্তি না করতে আমি ক্লাব, সংস্থা ও সার্বজনীন পুজো আয়োজকদের কাছে অনুরোধ জানাচ্ছি। পাশাপাশি রাস্তায় যানবাহন থামিয়ে চাঁদা আদায় না করার জন্য আমি পুজো আয়োজকদের কাছে আবেদন জানাচ্ছি। আমি আশা করব ক্লাব ও সার্বজনীন পুজো কমিটিগুলি এবারের পুজো আয়োজনের বাজেট কিছুটা কমিয়ে সেই অর্থ দিয়ে সামাজিক দায়বদ্ধতায় বিপন্ন মানুষের পাশে দাঁড়াবেন। সকলের সর্বাত্মক অংশগ্রহণের মধ্য দিয়ে আসন্ন দুর্গোৎসব শান্তিপূর্ণভাবে সম্পন্ন হোক এবং এই বিপর্যয় পরিস্থিতিকে কাটিয়ে আমরা আবার যাতে সকলে মিলে উৎসবের আনন্দে অংশ নিতে পারি, সেটাই হোক আমাদের প্রার্থনা। নমস্কার। দেওয়ালেরও নাকি কান থাকে। এখানে এলে অবশ্য দেওয়ালি কান পাতা অনিবার্য, কারণ এই প্রাসাদের প্রতিটি দেওয়ালে শোনা যায় ইতিহাসের কথা। গোটা ত্রিপুরার হৃদস্পন্দন ধ্বনিত হয় এই উজ্জয়ন্ত প্রাসাদে। এই প্রাসাদ ভারতের উত্তর পূর্বের গর্বের কাহিনী। এই কাহিনী ইতিহাসের, ঐতিহ্যের, পরম্পরার। এই কাহিনী ত্রিপুরার। কবে আসছেন ত্রিপুরায়? Jotono no khulumkha, ang Pinaki Debbarma. Hasteni joto lukurokno Durga Puja eba Osa mwtaini kha kaham tei hamjakma yapharo. Ama Osa phaimani bagwi tubui phaikha Swarna Kamal Jewellers nini slai teibo khachuk. Lukurokni bagwi tubui phaikha Sharad Orko Offers. O Sharad Orko Offers chengwi rijaknai 30 September ni simi 10th October jora. O jorao Tripura hasteni joto lukurokni bagwi sokat bo tongnai. Tai aboni logio chengwi tongo kotor khwlaiwi chain exhibition bo. Sokat tongnai Mega Lucky Draw, Daily Lucky Draw, tai tongnai salbung paimani logio manai rangchakni puisa. Amo simi bayako, diamond ni kanmani tei rangchakni kanmani ni bainao offer tongnai, tei kwcham rangchakno swlai kwtal hallmark gwnang kanmani pai manai. Jotono lamsogo. Swarna Kamal Jewellers ni Agartala tei Udaipur ni showroom o. Hambai. এই সেই ত্রিপুরার বিখ্যাত নীরমহল। শুধু বিরাট দিঘি নয়, প্রাসাদ ঘিরে রয়েছে দীর্ঘ ইতিহাস। হিন্দু মুসলিম শিল্প শৈলী মিলেমিশে গিয়েছে এখানে। জল আর মহলের অবিরাম কথোপকথন চলে একে অপরের সঙ্গে। নীরমহলের কোণে কোণে শোনা যায় সেই কাহিনী। এই কাহিনী ঐতিহ্যের, ইতিহাসের, পরম্পরার, এই কাহিনী ত্রিপুরার। কবে আসছেন ত্রিপুরায়? Khlumha joto takhuk mukhurono Ma Tripura Sundori ni blessing bai khe akhe Tripura ni joto takhuk mukhurono sanchumo khe Radha Krishna Jewellery ni fifth showroom Udaipur Central Road 3rd October inauguration khainai. Chengwi rijaknairo inaugural offer bo 3rd October ni simi 9 October jora. Abo offer o tongnai 500 rupees off on gold rate. Tre 375 rupees off per gram rangjak jewellery purchase khe khe. Diamond jewellery o bo rwjaknai 100% making charge off. Tei silver jewellery o bo rwjaknai 10% off. Aswk bai bo payakho tei joto customer ni bagwi bo rwjaknai oro gift. Lucky draw o five scooty tongnai, so nang mayama chance bo tongo. Lamsogo jotono no Radha Krishna Jewellery o grand opening khaina thangwi tongo. 3rd October Udaipur Central Road o nang jotono invite khiyo. Khulumkha. 60 বছরের ঐতিহ্যের পথে উদয়পুরে সোনালী পদচিহ্নের নতুন অধ্যায়ের শুভ আরম্ভ। রাধাকৃষ্ণ jewellery, central road, Udaipur. শুভ উদ্বোধন 3রা অক্টোবর 2024, বৃহস্পতিবার। আসুন এক অনন্য গয়না সংগ্রহের সাক্ষী হতে। সকল উদয়পুরবাসীকে জানাই বিনম্র শ্রদ্ধার সহিত সাদর আমন্ত্রণ। রাধাকৃষ্ণ jewellery, central road, Udaipur. Radhakrishna জুয়েলারির শুভ উদ্বোধন বিশেষ অফার। 3রা অক্টোবর থেকে 9 অক্টোবর 2024 পর্যন্ত প্রতি গ্রাম সোনার গয়নার কেনাকাটায় 375 টাকা ছাড়, প্রতি 10 গ্রাম সোনার মূল্যে 500 টাকা ছাড়, হীরের গয়নার মজুরিতে 100% ছাড়, রূপোর গয়নার মজুরিতে ও পরীক্ষিত গ্রহরত্নের মূল্যে 10% ছাড়। তাছাড়াও রয়েছে মেগা লাকি ড্রতে পাঁচটি স্কুটি এবং প্রতি কেনাকাটায় নিশ্চিত উপহার। শর্তাবলী প্রযোজ্য। প্রতিদিন খোলা থাকবে শোরুম। সবার সাদর আমন্ত্রণ। রাধাকৃষ্ণ জুয়েলারি, উষা বাজার, আগরতলা, ধর্মনগর, বিলোনিয়া এবং উদয়পুর central road. Osa mwtaini kha kaham tei hambai. Osa jora kha kupulung tongthokmung bai baksa. Painai mari kiching songno naithothok khe chithiwi tisana bagwi Ma Kunjusri Jewellers tubui phaikha rangchakni kanmanini saka alaida offer. Gram thwgwi rangchako khoknwi jora khaiklaimung. Joto rangchakni kanmanwini making charge o 25% khaiklaimung. Obono karwi lakh kaisani paimungo tongnai alaida sokat. Obo bai paiyakhu norokni bagwi ruphaini kanmanwio making charge o 100% khaiklaimung tongnai. O offer norok mannai October talni salnwi salni simi 14 sal jora. Tamo uansugwi tong tei ta lerdi, tabukno phaidi Champaknagar Ma Kunjusri Jewellery phalnogo. Ma Kunjusri Jewellers, Champaknagar Hati, koktuk number 7005658734 tei kaisa number 7005317588. আপনার স্বপ্নের গাড়ি কেনার সেরা সুযোগ এসে গেছে। দুর্গাপুজো এবং দীপাবলি উপলক্ষে ত্রিপুরা এবং বরাক ভ্যালির যৌথ উদ্যোগের সকল ব্রাঞ্চে এই বছরের সবচেয়ে বড় অফার চলছে। আগামী 30শে অক্টোবরের মধ্যে মারুতি সুজুকি নেক্সা, আরিনা এবং কমার্শিয়াল গাড়ির ডেলিভারি নিলেই লাকি ড্রয়ের মাধ্যমে একজন ভাগ্যবান পেয়ে যাবেন সম্পূর্ণ ফ্রি একটি মারুতি ওয়াগনার। বিশ্বাস হচ্ছে না, কিন্তু এটাই সত্যি। এক্ষুনি আসুন এবং আপনার পছন্দের মারুতি গাড়ি কিনুন, সাথে পেয়ে যান আরেকটি নতুন ওয়াগনার জেতার সুবর্ণ সুযোগ। এমন দারুণ সুযোগ মিস করবেন না। স্টক সীমিত, তাই আর দেরি না করে আজই চলে আসুন আপনার নিকটবর্তী যৌথ উদ্যোগ শোরুমে। শ্যাম সুন্দর কোম্পানি জুয়েলার্স নিবেদন করছে বিশেষ দ্বাবিংশতি বার্ষিকী শারদীয়া স্বর্ণ সম্ভার 2024, শুক্রবার 27শে সেপ্টেম্বর থেকে বুধবার 9 অক্টোবর। সবার প্রিয় সোনা ও হীরের গয়নার আনন্দময় বার্ষিক প্রদর্শনী। আসুন, এই উৎসবের মরশুমে নিজেকে করে তুলুন আরও উজ্জ্বলতর। 350 টাকা ছাড় প্রতি গ্রাম সোনার গয়না কেনাকাটায়, 75% ছাড় হীরের গয়নার মজুরিতে, 15% ছাড় গ্রহরত্নের এমআরপির ওপরে। প্রতিটি কেনাকাটায় নিশ্চিত উপহার, daily lucky draw স্বর্ণমুদ্রা, মেগা ড্র তিনটি স্কুটি, পাশাপাশি আছে সোনায় সোহাগা, গয়না কেনার বিশেষ ডিসকাউন্ট স্কিম, পুরনো সোনার বদলে নতুন গয়না, যে কোনো দোকান থেকে কেনা হলমার্ক গয়নার পরিবর্তে 100% সোনার মূল্যে নতুন গয়না, জিএসআই আইজিআই পরীক্ষিত গ্রহরত্ন, একেবারে সহজসাধ্য দামে চোখ ধাঁধানো হীরের গয়নার সম্ভার। শারদীয়া স্বর্ণ সম্ভার 2024, শুক্রবার 27শে সেপ্টেম্বর থেকে বুধবার 9 অক্টোবর। সবার সাদর আমন্ত্রণ। শ্যাম সুন্দর company jewellers, 44 central road, কামান চৌমুহনী, ইউকো ব্যাংকের বিপরীতে, আগরতলা। আমরা প্রতিদিনই খোলা আছি। স্বাদে ভরা ঘিয়ের সুবাস লংতরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লংতরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, গাওয়া ঘি প্রিয় সবার, লংতরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো লংতরাই। লংতরাই ঘি, রোজ খাবারে তোমাকে চাই। লংতরাই, লংতরাই, লংতরাই। 30শে সেপ্টেম্বর থেকে 10ই অক্টোবর পর্যন্ত গোপীনাথ জুয়েলার্স নিয়ে হাজির স্বর্ণ শারদিয়ার আকর্ষণীয় অফার। সোনার গহনার মজুরিতে 25% ছাড়, হীরের গহনার মূল্যে 15% ছাড় ও গ্রহরত্নের মূল্যে 10% ছাড়। মেগা ড্রয়ের মাধ্যমে পাঁচটি এলইডি টিভি, পাঁচটি স্মার্টফোন ও পাঁচটি হোম অ্যাপ্লায়েন্স জেতার সুবর্ণ সুযোগ। ডেইলি লাকি ড্রয়ে আছে 33টি হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ। তাছাড়াও প্রতিটি কেনাকাটায় নিশ্চিত উপহার। অফারের দিনগুলোতে আমাদের শোরুম রবিবারেও খোলা থাকবে। পুরনো গয়নার পরিবর্তে নতুন গয়না কেনার সুযোগ। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক রোড, আগরতলা, পিএনবি ব্যাংকের বিপরীতে। শুভ শারদিয়ার প্রীতি ও শুভেচ্ছা। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝে স্বাদে রান্না করো লংতরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লংতরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লংতরাই বেস্ট। লংতরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লংতরাই বেস্ট, আহা লংতরাই বেস্ট। ডাম্বুর লেক আসলে একটি আস্ত টাইম মেশিন। শহরের কোলাহল পেরিয়ে এখানে এলেই সময়ের গতি শ্লথ হয়ে যায়। টলটলে শান্ত জলে নৌকা করে ভেসে পড়লেই হলো। প্রতি বছর শয়ে শয়ে পরিযায়ী পাখি আসে এখানে। নিঝুম প্রকৃতির সঙ্গে এখানে রয়েছে স্থানীয় মানুষের আপ্যায়নের আলিঙ্গন। এই আলিঙ্গন আতিথেয়তার সারল্যের। এই আলিঙ্গন ত্রিপুরার। কবে আসছেন ত্রিপুরায়? তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লংতরাই, থাকে শুধু লংতরাই। কত কেজি রান্না হয়, মন তাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লংতরাই, চাই শুধু লংতরাই। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লংতরাই। মশলা হাতে নয়, চামচে তুলুন। লংতরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। Pa ni sa re ga sa re pa ma ga. Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। Swarnakamal জুয়েলার্স নিয়ে এসেছে শারদার্ঘ্য offer, 30th September থেকে 10th October 2024। সোনা এবং হীরের গয়নার উপর পান দুর্গাপুজোয় আকর্ষণীয় অফার। 100% ছাড় হীরের, 25% ছাড় সোনার গয়নার মজুরিতে। মেগা লাকি ড্রতে 30 গ্রাম সোনার গয়নার সাথে প্রতিদিন লাকি ড্রতে তিনটি হোম অ্যাপ্লায়েন্সেস। প্রতিটি কেনাকাটায় সুনিশ্চিত উপহার আর পুরনো গয়নার এক্সচেঞ্জের সুবিধেও আছে। Terms and conditions apply.